హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేను ఇప్పుడు ఒక మంచి టిప్ చెప్పాలనుకుంటున్నాను. సమ్మర్ వచ్చేసింది కదా, బట్ వర్షాలు పడుతున్నాయి. సో ఈ క్లైమేట్ చేంజ్ వలన చాలామందికి జలుబు, దగ్గు, గొంతు నొప్పి వస్తున్నాయండి. సో చిన్నపిల్లల్లో కానీ పెద్దవాళ్ళలో కానీ ఇది కామన్గా కనిపిస్తూ ఉంది. దీనికి ఒక చిన్న టిప్ చెప్తాను. 2 టేబుల్ స్పూన్స్ ఆఫ్ హనీ, తేనె దొరికితే మంచి ప్యూర్ తేనె తీసుకోండి. దానికి 2 టేబుల్ స్పూన్స్ ఆఫ్ జింజర్ జ్యూస్, అల్లం రసం తీసుకుని కలిపి తాగండి. దీని మూలాన ఏంటంటే లోపల ఉన్న కఫం అంతా వచ్చేసేసి మీకు జలుబు, దగ్గు అండ్ థ్రోట్ పెయిన్ కూడా తగ్గిపోతుందండి. ఇది చాలా హెల్ప్ఫుల్ అండి. నేను పాటిస్తూ ఉంటాను. సో అందుకు నేను మీకు చెప్తున్నాను. మీలో ఎవరికైనా యూస్ఫుల్ అయితే అది నాకు చాలండి. అందుకే నేను మీకు షేర్ చేస్తున్నాను. ఈ టిప్ నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.